안녕하세요. 생활 속 건강연구소 TV입니다. 미국은 코로나19와 독감 유행에 호흡기 세포 융합 바이러스 RSV까지 한꺼번에 터져서 트리플 데믹이 덮치고 있습니다. 국내 역시 사정이 좋지는 않습니다. 이미 경기도 같은 경우에는 신종 코로나 바이러스 감염증 재유행과 인플루엔자, 즉 독감 환자가 급증하면서 병원이 환자들로 북새통을 이루고 있습니다. 그래서 오늘은 독감 예방에 좋은 음식, 독감에 걸렸을 때 좋은 음식 등 면역력 증진을 강화할 수 있는 음식들에 대해서 알아보겠습니다. 올해는 12월부터 한파가 시작되면서 상당히 추워지고 있습니다. 이제는 제법 겨울 날씨에 적응되어 가지만 방심하면 안 됩니다. 연말 연시를 맞아 오랜만에 지인과 식사도 하고 술자리도 갔다 보면 체력이 떨어지기도 하고 다양한 사람들에게 바이러스가 옮기도 합니다. 특히 흔하게 옮는 것 중에 하나가 바로 감기와 독감입니다. 그렇기에 감기와 독감 예방에 좋은 음식을 알아둬야겠습니다. 생강차와 인삼차는 우리에겐 너무나 익숙한 겨울에 즐겨 마시는 차입니다. 경험적으로 그래서 그 효능을 알고 있는 분들도 많을 것입니다. 해외에서도 독감 예방에 탁월하다는 것이 알려지고 있습니다. 먼저 생강차부터 보겠습니다. 국제예방의학저널에서는 생강의 강력한 항염증 특성이 감기와 독감을 퇴치하는데 탁월하고 면역력을 높인다고 소개하고 있습니다. 인삼 같은 경우에는 캐나다 의학협회 저널에 감기와 인플루엔자의 증상을 줄인다는 결과가 실리기도 했습니다. 호주 국립대학의 국립역학 및 인구건강센터에서는 비타민C가 추운 날씨와 같은 환경에 노출된 사람들의 감기 예방에 도움이 되고 지속시간과 중증도를 낮추는 데 효과가 있다고 밝힌 바 있습니다. 이에 따르면 일반적으로 오렌지, 시금치, 토마토 등이 대표적이라고 할 수 있습니다. 특히 그 중에서도 브로콜리 같은 경우에는 비타민C가 레몬의 2배인데 비타민C가 흡수율을 높여주는 철분도 많은 것이 장점입니다. 또한 브로콜리에 들어있는 설포라반은 특정 면역세포의 항산화 유전자와 효소를 작동해서 체내 활성상소에 대응해서 병을 예방하는 효과도 있는 것으로 알려지고 있습니다. 실제 해외에서는 브로콜리를 수프나 샐러드에 적극적으로 사용하며 감기 예방에 활용하고 있습니다. 우리나라 사람들이 압도적으로 많이 소비하는 마늘 같은 경우는 면역력에 좋은 것으로 익히 알려져 있습니다. 다양한 항염증 성분들이 들어있기 때문이기도 한데 감기와 독감에도 마찬가지 효능을 발휘합니다. 코크란 리뷰에서 발표된 내용에 따르면 3개월 동안 마늘을 섭취한 그룹에서 발생한 감기는 24건이었습니다. 대조군이었던 그룹이 65건이었기 때문에 매우 낮은 수치를 나타낸 것을 확인할 수 있습니다. 연어에는 아연이 풍부합니다. 그래서 어린이 감기 예방에 좋습니다. 미국의 가정의학 카케지에서 연구한 바에 따르면 1살에서 10세 어린이들의 감기 증상이 시작된 이후에 24시간 이내에 아연을 섭취한 경우 증상의 정도와 시간을 상당히 감소시켜 주었습니다. 아울러 7개월 동안 매일 15mg의 아연을 섭취한 아동들은 대조군에 비해서 독감에 걸릴 확률이 현저하게 낮은 것으로 나타났습니다. 한 가지 더 어린이들이 좋아하는 효과적인 음식 중에 하나에는 다크 초콜릿이 있습니다. 다크 초콜릿은 기침을 완화하는 효과가 있습니다. 바로 다크 초콜릿에 들어있는 테오브로민이 기침 발생에 관련있는 미주신경 활성에 영향을 미치기 때문입니다. 이를 통해서 만성 기침과 기관지염 환자의 증상을 억제한다는 연구 결과가 있습니다. 이렇게 예방에 도움이 되는 음식을 잘 섭취해도 감기나 독감에 걸리기도 합니다. 결국 겨울에는 독감과 감기에 걸린다는 생각을 해야 됩니다. 지금부터는 그래서 미국 건강정보 포털 MAD가 소개한 독감에 걸렸을 때 먹으면 좋은 음식들에 대해서 한번 알아보겠습니다.
첫 번째 음식은 여러분들이 의외인데 라고 생각할 수도 있습니다. 바로 차가운 아이스바입니다. 독감에 권장되는 음식 중 하나입니다. 목이 아프고 붓거나 건조할 때 차가운 것을 먹으면 진정이 되는 효과를 받을 수 있습니다. 또 독감에 중요한 수분 보충에도 도움이 되는데 영양분 섭취를 위해서는 100% 과일 주스로 만든 아이스바를 먹는 것이 좋습니다. 특히 집에서 만들어 먹으면 굉장히 좋은 효과를 받을 수 있습니다. 다음에 소개해드리는 음식은 채소 주스입니다. 황산화 물질이 풍부합니다. 하지만 아무리 채소가 몸에 좋다 해도 평소 일일이 다듬어서 이렇게 매일 만들어서 먹기는 쉽지 않습니다. 그럴 땐 시중에 파는 것들 중에서 나트륨이 적은 채소 주스 한 잔을 마시는 것도 방법이 될 수 있습니다. 면역 강화에 도움이 되는 항산화 물질이 풍부합니다. 때로는 달콤한 맛을 원할 때 100% 과일 주스를 마시는 것도 좋은 도움이 될 수 있겠습니다. 감기와 독감에 걸리면 면역력을 높여야겠죠. 그럴 때 마늘과 생강도 도움을 받을 수 있습니다. 마늘은 면역력을 높이는 데 굉장한 효능을 발휘합니다. 널리 알려진 바와 같이 면역 체계를 증진시키고 감기에 덜 걸리도록 도움이 됩니다. 많은 연구 결과를 통해서 밝혀지기도 했습니다. 생강은 염증 완화 및 복통과 메스꺼움 완화에 도움을 받을 수 있습니다. 한 연구 결과에 따르면 생강은 염증에 탁월해서 염증 완화에 도움이 됩니다. 음식을 만들 때 갈아서 넣거나 혹은 가루 형태로 먹으면 도움을 받을 수 있고 차로도 충분한 효과를 볼 수 있습니다. 감기와 독감에 걸리면 유난히도 코가 막히시는 분들이 있습니다. 그런 분들은 차 한 잔을 마셔보시길 바랍니다. 코를 시원하게 하고 황산화 물질이 들어있습니다. 따뜻한 녹차나 우롱차, 홍차가 도움이 될 수 있습니다. 이제 이 따뜻한 차를 마실 때 증기가 나타나는데 그 증기는 코를 시원하게 하는데 도움을 받을 수 있습니다. 이 차에 꿀 한 스푼, 레몬즙도 넣으면 아픈 목을 진정하는데도 효과가 있습니다. 가격과 속에 부담이 없는 음식으로는 바나나가 있습니다. 바나나는 위에 부담을 주지 않아서 메스꺼움이나 구토, 설사 증상이 있을 때 먹으면 도움을 받을 수 있습니다. 이어서 지금부터는 감기와 독감을 헷갈려 하시는 분들이 많은데 독감에 특히 더 도움이 되는 음식 4가지를 살펴보겠습니다. 아직도 감기와 독감을 헷갈려 하시는 분들이 있습니다. 독감은 인플루엔자 바이러스에 의한 급성 호흡기 질환을 말하는 겁니다. 상부 호흡기, 코나 목 혹은 하부 호흡기계, 폐에 바이러스가 침범해서 갑작스러운 고열, 두통, 근육통, 전신 쇠약감과 같은 전반적인 신체 증상을 동반하는 질병을 말합니다. 이러한 독감은 전염성이 강하고 특히 노인이나 소아, 다른 질환을 앓고 있는 사람이 걸리면 사망률이 증가합니다. 또한 합병증 발생도 증가하므로 주의해야 합니다. 일반 감기와는 다르게 독감은 원인균과 병의 경과가 다르기 때문에 감기랑 구별하고 있습니다. 그럼 지금부터 독감에 좋은 음식 4가지를 보겠습니다. 첫 번째는 배입니다. 배는 수분 함량이 높고 비타민이 풍부해서 약해진 면역력을 보충해주고 기침을 막아주는 역할을 합니다. 버섯은 면역력을 높여주는 베타글루칸 성분이 풍부해서 바이러스나 병용체가 들어왔을 때 이를 잡아먹는 대식세포 역할을 해줍니다. 다음으로 귤은 비타민C가 많아서 추위나 더위 등 기온 변화에 저항력을 높여주는 효과가 있습니다. 도라지는 사포닌 성분이 해열, 진통, 가래 등에 좋은 효과가 있습니다. 사실 독감에 걸렸을 때 그리고 감기에 걸렸을 때 가장 불편한 것 중에 하나가 잦은 기침과 가래라고 생각을 합니다. 특히 요즘처럼 기침과 저온이 낮아지면서 감기에 걸려 기침과 가래 때문에 목이 따끔따끔 아픈 것도 괴로운데 대중교통을 이용할 때 다른 사람들의 눈치가 보이기도 합니다. 겨울이 되면 건조한 날씨와 낮은 기온으로 인해서 감기와 독감이 아니더라도 기관지염에 걸리는 사람들이 많아지기도 합니다. 사실 기침은 체내에 들어온 바이러스나
이물질을 밖으로 배출하려는 자연스러운 면역 반응입니다. 그런데 기침이 너무 심하거나 오랫동안 호전되지 않으면 기관지가 더 자극됩니다. 그러면 기관지에 급성 염증이나 호흡기 질환, 가래를 유발할 수 있습니다. 특히 가래의 양이 크게 늘어나는데 평균적으로 건강한 사람은 하루에 10에서 20cc 정도의 가래를 분비하지만 대부분 무의식적으로 삼키거나 호흡할 때 증발합니다. 그러나 심한 기침이나 호흡기 질환에 걸리게 되면 가래 분비량이 50cc 이상으로 늘어나게 됩니다. 겨울철이면 찾아오는 불청객, 가래와 기침 완화에 도움이 되는 음식도 함께 알아보도록 하겠습니다. 예로부터 기온이 내려갈수록 막과 영양소가 풍부해져서 겨울의 산삼, 즉 동삼으로 불렸던 무에는 기관지에 좋은 시니그린이라는 성분이 포함되어 있습니다. 유황 성분을 포함한 배당체의 하나로 무가 매운맛을 내는 원인이기도 합니다. 시니그린은 기관지 정막 기능을 강화하는 효과가 있는데 이를 통해서 기침 증상을 완화하고 타액 분비를 촉진시켜 가래를 묽게 만들어주는 역할을 합니다. 비타민과 미네랄 등 영양소가 풍부해서 겨울철 면역력 증진에 도움이 된다고 알려진 꿀도 기침, 감기 예방에 큰 도움이 됩니다. 꿀은 예전부터 감기나 기침 완화의 민간요법으로 사용되어 왔는데 과학적으로 증명된 사실에 따르면 꿀에 들어있는 덱스트로메토르판 성분이 기침을 억제하고 기관지 염증을 완화하는 데 효과를 가지고 있다고 합니다. 특히 2020년에 발표된 영국 옥스퍼드 대학교의 의과대학교 연구진의 연구 결과에 따르면 꿀은 일반 약물보다 감기나 독감 증상 완화에 효과적이고 항생제 내성 문제에서도 더 안전한 것으로 나타났습니다. 연구진은 실험 참가자 1761명을 대상으로 꿀 섭취가 감기 환자의 기침 증상 완화에 얼마나 영향을 미치는지 조사했습니다. 그 결과 꿀을 먹은 환자가 감기 치료제로 주로 사용되는 항히스타민제인 디펜히드라민을 복용한 환자보다 증상 완화가 더 빠르다는 사실을 발견했습니다. 연구진은 이 꿀의 항균 성분이 감기와 기침 증상 완화에 도움을 준다라고 분석 내렸습니다. 따라서 무와 꿀의 조합은 기침과 가래 완화의 특효약이라고 할 수 있겠습니다. 예전 어른들은 겨울철이 되면 무꿀청을 만들어 먹어서 기침 감기를 예방했는데 무꿀청은 강력한 해독 작용과 소화 불량, 숙취 해소에도 매우 효과적입니다. 임산부도 부담 없이 먹을 수 있고 1회에 1티스푼씩 하루 3회 정도 섭취하면 적당하겠습니다. 하이닥 영양상담 영양사도 기침 완화에 좋은 음식으로 무꿀청을 추천하기도 했습니다. 단, 꿀에는 보틀리누스균이 들어있기 때문에 영유아에게는 권장하면 안 되겠습니다. 도라지는 동의보감에서도 인증한 식품입니다. 길경이라고도 불리는 도라지는 기관지 호르몬 분비를 촉진해서 기침과 가래를 사귀는 역할을 합니다. 역사적으로도 진해 거담제로 사용되어 왔습니다. 뿐만 아니라 감기, 급성 기관지염, 폐렴, 천식 등 다양한 호흡기 질환에도 효과가 있습니다. 동의보감에서는 도라지의 뛰어난 거담 배농, 가래를 없애고 고름을 뽑아내는 작용, 효과에 대해서도 명기해 두었습니다. 도라지의 사포닌 성분은 기관지를 촉촉하게 유지하는 점막을 만드는 역할을 합니다. 이 점막은 외부로부터 유입되는 각종 병원균으로부터 기관지를 보호해 줍니다. 또한 호흡기 내 점액 분비를 촉진해서 가래를 사겨주고 염증 증상을 완화해 목구멍이 붓는 증상을 예방해 줍니다. 농촌진흥청에 따르면 도라지를 잘 씻어서 섭씨 60도에 2시간 정도 가열하면 사포닌 성분이 8배나 많아진다고 합니다. 도라지의 안토잔틴 성분도 기침을 예방하고 폐와 기관지를 건강하게 유지하도록 도와줍니다. 안토잔틴은 화이트 식품이라고 불리는 흰색 과일과 채소에 풍부하게 들어있는 성분입니다. 체내 산화작용을
억제하고 저항력을 키워주며 면역력을 높여주는 효과가 있습니다. 뿐만 아니라 혈액 속에 존재하는 나쁜 콜레스테롤을 감소시켜주고 혈압을 안전하게 유지시켜주는 효능이 있어 동맥 경화와 심장질환 예방에도 도움이 됩니다. 도라지를 먹을 때 일부 분들은 이 껍질을 벗겨서 무쳐 먹기도 합니다. 하지만 껍질에 사포닌 성분이 대부분 함유되어 있습니다. 따라서 껍질을 벗기지 말고 흐르는 물에 깨끗이 씻어서 조리해 먹는 것이 좋습니다. 도라지를 고를 때는 이렇게 잔뿌리가 많으면서 표면에 흠이 없고 단단한 것을 고르면 좋습니다. 손질된 도라지를 고를 때면 부드럽고 향이 강한 하얀색을 띠는 도라지가 좋습니다. 국산 도라지 같은 경우는 수입품에 비해서 길이가 짧고 둥글게 말리는 것이 특징입니다. 올해 겨울은 예년과 다르게 감기와 독감, 콜레라가 아주 무섭게 퍼지고 있습니다. 트윈 데믹을 조심해야 되겠습니다. 그래서 감기와 독감 예방에 좋은 음식들을 알아두시길 바랍니다. 생강차와 인삼차, 브로콜리, 마늘, 연어, 특히 연어는 어린이들에게도 좋다라고 설명을 드렸고 여기에 다크 초콜릿도 도움을 받을 수 있습니다. 아직 감기와 독감에 걸리지 않으셨다면 예방하는 음식을 잘 알아두셔서 도움 받으시면 좋겠습니다. 하지만 조심한다고 해도 감기와 독감을 겨울에 한 차례 이상 걸리지 않고 넘기기란 쉽지가 않습니다. 만약 조심을 했는데도 불구하고 독감에 걸리게 된다면 아이스바, 채소 주스, 마늘 생강, 배 버섯, 귤 도라지 등을 활용해 보시길 바랍니다. 한결 수월하게 아픔을 넘길 수 있습니다. 그런데 겨울이 되면 건조해지는 바람과 추운 날씨 때문에 꼭 감기와 독감이 아니더라도 기관지염 등으로 인해서 기침과 가래가 심해지기도 합니다. 이렇게 기침과 가래가 심해지면 대중교통을 이용하거나 다른 분들을 만났을 때 눈치가 보이는 경우도 있습니다. 그럴 때 빨리 증상을 완화하기 위해서는 무와 꿀, 도라지 등을 활용해 보시면 한결 편안해지는 느낌을 가질 수 있을 겁니다. 본격적으로 겨울이 시작되는 이만큼 앞으로 감기와 독감, 코로나는 더 심해질 것입니다. 따라서 오늘 알려드린 감기와 독감에 좋은 음식들 잘 파악해 두셔서 수월하게 이번 겨울도 잘 보내시길 바랍니다. 다음에도 시의성 있는 여러분들에게 도움이 되는 좋은 음식들로 정보를 찾아오겠습니다. 고맙습니다.